요즘 기침이 오래가고 목이 타들어가는 느낌 드시죠? 사람이 이 계절만 되면 더 지치는 이유, 생각보다 단순합니다. 몸의 온도와 순환이 동시에 무너지는 순간, 바로 지금이기 때문입니다. 그런데 놀라운 게 있어요. 생강 하나만 제대로 조합하면 기침, 순환, 피로, 혈당까지 몸 상태가 눈에 띄게 달라집니다. 많은 분들이 이걸 모르고 지나가세요. 먼저 기침목 아픔엔 생강 꿀배, 기도 점막을 부드럽게 감싸주고 열을 내려주는 조합입니다. 혈관 순환 강화는 생강 레몬, 비타민C가 혈관을 유연하게 만들고 생강이 혈류를 끌어올립니다. 몸이 냉하고 피로가 깊어질 땐 생강 대추, 저녁에 마시면 긴장이 사르르 풀립니다. 혈당 조절은 생강 계피, 두 조합이 만나면 혈당 출렁임을 효과적으로 잡아줍니다. 관절과 염증엔 생강 강황, 강황의 커큐민이 염증 단계를 낮춰 무릎과 관절이 편안해집니다. 잠깐 도움되시면 좋아요 한번 눌러주세요. 이제 가장 중요한 이야기 바로 이어갑니다. 지금 설명드린 조합들, 각기 효과는 다르지만 공통점이 하나 있습니다. 몸속 미세염증을 가라앉히고 순환을 끌어올린다는 점입니다. 그래서 하루 한 잔만 잘 마셔도 오늘 왜 이렇게 아프지? 이런 날이 정말 줄어듭니다. 하지만 생강차가 모든 분에게 좋은 건 아닙니다. 피해야 할 세 가지 유형이 있습니다. 첫째, 위가 약하고 자주 쓰리거나 역류성 증상이 있는 분. 둘째, 혈액 희석제를 복용 중인 분. 생강의 특성상 약효가 과해질 수 있습니다. 셋째, 임신 초기이면서 입덧이 심하거나 자궁 수축 위험이 있는 분. 이 세 경우는 반드시 조심해야 합니다. 당신의 몸이 어디가 가장 힘든지만 알면 생강차 한 잔도 맞춤 치료처럼 변합니다. 오늘은 그 첫걸음입니다. 당신에게 필요한 조합 하나 따뜻하게 챙겨 드세요.